𠊎想，客家个保存吼，有語言个保存有盡多面向吼。頭先剛才也有講到利用科技个，其實這下客委會有做在AI个語料庫乜完成了啦吼，這下當來做佢个語音辨識、語音辨識這隻資料庫吼，這目前乜有初步有隻規模出來吼，當然還有一隻還較好个部分。但是講，你愛學習語言，愛保存語言，愛透過你个語料數據啊，變到一隻科技來分大家運用。所以為了你學習客家話，你愛知你保存个語料啊，大家做得透過科技來做吼。當然，還係恢復到人啊，頭先看到兩位恁呢後生人有機會來做咧，表示講，你客家未來有盡大發展个面向，包括頭先主持人講，世界客家博覽會，摎𠊎都辦理台个全球客家會議个交流，這完全係各國轉來个，你客家鄉親，包括這擺有邀請到在地國个語言、市議員，還有个領袖來摎𠊎談講，佢仰般人看你客家，仰般人你客家人到國外去摎人接觸啦吼。當然，後生人有機會看到國際个視野，啊，你客委會有辦个青年團吼，培養高中生个咯，佢會講英文，會講客家話，出去摎國際个青年摎佢交流。𠊎想這係客委會未來各面向啦吼。除了你个在地本國之外，國際个視野，後生人，當然除了你講培養佢个國際視野，也有你个創業啦吼。其實你創業有你个語言个創業，你个貸款，乜全部有做。但是你係希望講，講到地方創生係講，後生人有這个心去做，希望恁呢地方，尤其特別有講到，恁呢客家庄人全部人口外流到都會區，仰般分這兜後生人有機會轉到客家庄來發展。其實有兩隻觀念，𠊎有擺到日本去參訪啊，係拜訪日本一隻佢个NPO个組織，到東京呢，佢做兩件事情，佢係非營利个組織啦，其實做到日本啊，全國有盡多恁个鄉下地方，吼，佢會有哪一兜工作个條件，吼，尋出來，整理出來，還過有哪兜做得居住个地方，假使想到𠊎自家台灣係有機會來做，係講，你客家庄有哪兜有做得分後生人轉去有機會來工作个環境，哪兜有佢大个所在，假使有恁个做事，做得分你个客家庄還較多後生人投入吼。當然，愛做這件事情，𠊎乜當欽佩這兩位後生人吼。該做，決定毋係3年5年啊，可能10年、幾十年來做，對這位乜對這兩儕吼，就實在有敬佩啦。啊，未來當然，客委會乜期待有恁多个後生人共同來打拚啊。你講，硬體个建設可能無法度由你自家个個人去做，但是政府部門，你看國發會乜有講，你个地方創生个基金，各縣市也有做，所以希望你公部門摎你私人做得共同去推展。除了你講產業發展之外，當然係講你在地客家庄有發展之後，發展之後變到你在地自自然然係用客家話來講這件事情，係回到頭先𠊎有講，語言啦，客家个語文復興運動係講語言摎文化，還過你所有个公司部門來配合之後，你未來你客家發展係有當有遠景啦。哦，係。